เออ สบายดี อลิจ้า บริโภคดี เฮ้ย บริเอาตะลัก บริเอาปากเลย อีหยังวะเลย เอาหมากข้าวโพดเนี่ย ไปอยู่ เอาอันเดียวพอ อาบน้ำบ่มีเครื่องใส่ เดี๋ยวเอาอยู่วะ ตาจนตูบนอน พัดลมเป่าตา อารมณ์ สอง บ่ดี สาม บ่ เครื่อง มันฮ้อนแฮง ใส่นี่เลย ใส่กันยาวค่ะเดินค่ะ อารมณ์เสียบ่ เบิ่งแม่แกให้ไหม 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 แนมบ่เคยเห็นผู้สาวเนี่ย ชอบ ชอบ ฮอดขึ้นอันนี้นะ ลงมันก่อนแล้ว สรุปพี่น้องฝนตกมื้อนี้เพิ่นนะ ที่ 3 เฮาที่ 12 ตกพออันเปียกชุ่ม บริเอาตะตากเลย เอาเห็นไหม ท่านบ่ได้ไป เอาไปกินน้ำปะ วันที่ 12 ไป ไปกับแม่นะ หวานเลยเอาให้กิน มาเห็นไหม ถูกงวด ไป ได้ ไปกับแม่ ไป ตื่นมาแล้วบ่เห็นไผบ่ ลูกก็เลี้ยงเอาแล้วแม่ ตื่นมาลูกบ่เห็นไผบ่ ตื่นมาบ่เห็นไผเพิ่นนะ อุดเที่ยวที่สี่ก็มี เอามาลูกไปที่นั่น สรุปก็คือ 9 โมงเนาะ ที่สี่ วันนี้ ที่ห้าก็มี เอายุงกินได้ใส่ ยุงกินได้ใส่เมื่อคืนนี่ ไปให้ หมอก็โทร มาหัก ไป ลูก คนนี้นะจะ หา มา ปิด นะ หาดอกไฟเลยครับ หาดอกไฟปิดให้แน่นะ ไปเคยนะ ไปเงี้ยมอมยา เจ้าเฮา ไปได้รถ เอ้า เฮ็ดแถวแถวที่หาย เอ้า นมนี่ครับ ไปหาเคยนะไม่กินข้าว ท้ายเดือนนี้แหละครับ มันยังบ่ไป สรุป 9 โมงพี่น้อง ไอ้รถเขาจะมาส่งเสา ย่อเสาให้ แดดออกมาเลยเด้อบาดนี้กลางแดด ทำจีฮอดนะมื้อนี้ทำใหญ่ เพราะว่า กลางแดด โอ้ย มันหลายคิวเลยพี่น้อง กันกระป๋อมมาคือจะเข้าเนี่ยข้อแรก ลาย เรื่ เนี่ย อยๆ ปีนี้ เรื่อยๆ แล้ว ปีนี้กระป๋อมลายเลยครับ ตลาดมาพี่น้อง รถตลาดมา พุ่มพวง พุ่มพวง ซื้อรถตลาดแน่ ขายคันเท่าไหร่ สมเนี่ยเนี่ยห่อเท่าไหร่ ห่อละ 10 บาท ห่อละ พักนี่แหละ เช้าแม่ของ ข่อยคือกัน ไม่ได้กินข้าวเช้าเลย เอาข้าวก่ำ เอาน้ำเต้าหู้อันนี้ นี่กินน้ำเต้าหู้ กินนม เออ จะกินนมกับข้าวเต้าหู้ เซ็นเหรอ แล้วมาคู่มื้อ ห่อกันเงินเก็บ 10,000 อันนี้มาแต่ปากช่องบ้าน อ๋อ มาแล้ว เนี่ย อำมาลานอนหากระลุก บอกเพิ่นมาจ่ายกัน เจ้าลงไปจื่อซื้อเฟซโคยสิ อ๋อ ใหญ่เอ้ย เจ้าสิจ่ายเป็นเงินหรือจ่ายเป็นโตคัดดอก เซ็น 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 ในของก็เอามาฮอดแล้ว บ่ให้เซ็นก็เอาเมือ ขู่แล้วบาดนี้ ขู่แล้วเจ้ ขู่แล้ว สาวลอยกำลังตำถั่วพี่น้อง มียังต้มไก่บ่ แพทย์เลยมาเตียงทองนั่งมา วีขาตกลง ไม่ให้ ไม่ให้เรียกสั่งมาให้ ยังสั่งมาอยู่น่ะ ในห้องน้ำ กับต้นไม้ ลูกพี่ มันมีในห้องอีกบ่เนี่ย มี มี ไปซื้อในห้องน้ำได้ มันมี กระดาษบอก บ่ ในห้องนั่งนั้นมีแล้วก็สนากลมมันก็มีอันละ 60 แม่มีดขดกระลืมพี่น้องเอ้ย ใส่ราคามันก็ลงป่องเลย โฆษณาน้ำเพื่อนที่ในถุงสองผืน อันนี้มันเป็นอันเขาขาย เผา ตำถั่ว อันนี้ต้มไก่พี่น้อง กินยอสร้างพี่น้อง ตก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 ทางไหนเฮ็ดหยังกิน ว่ามีแต่อยากแล่นไปเลย เขาเจ้าเตรียมของสิไปดอก เขาเจ้าเตรียมของสิไปอันดองมื้ออื่นนะ เฮาก็ มื้อแลง ตอนดึกพี่น้อง เฮาน่ะมื้ออื่นตอนดึก เฮาก็สิเมื่อย แต่งกินซะก่อน อ๋อ กินซุ่มเต็มซะก่อนจังสิ เขาพวกแก้วก็มาเอาเรามาขอแก้ว อ่ะ อลิส เออ โอ้ย ญาติเมียเด้อ จอมยุ่ง เอาเฮ็ด เอาเฮ็ด เออ เอาตำปล่อยเพิ่นเอ้ย เฮ็ดมันดับตำซะ เออ เอาเฮ็ด เอา โจะ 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 แซ่บ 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 เอา นัว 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 โจะ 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 เห็นเขาเฮ็ดหยังก็อยากเฮ็ดนำ เอาซิมบัดนี้ โอ้ย ข่อยซิมน่ะติวะ มาขนาดนี้นะมา เออ จอม พอ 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 พอมา โอ้ย มันแสบ ไป ไป เงินมันก็ให้เพิ่นแต่เนาะ ตำถั่วพี่น้อง กินกับต้มไก่เนาะ แซ่บๆ สอง ตัก ต้มไก่ ต้มไก่พี่น้อง ยังบ่ได้มีถั่วมีบ่วงมาพี่น้อง เอาบ่วงด้วยซะ บ่วงบ่วงละ เบิ่งวิธีจับเสาพี่น้อง จับเสาเฮือนให้มันเที่ยงตรง นี่เห็นบ่ เสามันขัดกันนี่ มันเรื่องดังเรื่องดังนี่ มันเฮ็ดยาก บ่ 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 เอามาแล้วมีแต่พันเหล็กของกูนี่ ยังไป บ่ต้องเอามาหรอก ยังไปเด้อบ่ เพราะอย่าเอาแฮงเด้อเร็ว ใช่ แล้วแต่สิติ เอาน้อยๆ นี่ มึงเสียงห้องไหน ก็สิจับได้แต่เสาพี่น้อง แม่นเอาโลด ขัดกันแน่นง่าย เอ้า โอ้หยุดว่ะ นับมึงดูดิ คืน มันคืนคือเก่า มันคืน มันกาวาง มันเอาเข่าละ เอาเข่าซองไม่เหลียว มันบ่มีรีมแล้ว โอ้ มันบ่ได้จักเทื่อเลยเฮ้ย เฮ็ดรีมก่อนไป เขาเจ้าวางเสาขึงเสาเรียบร้อยพี่น้อง บัดนี้ก็ขั้นตอนการเทปูนเนาะ โอบเสา ยึดเสาไว้ให้มันเที่ยงเนาะ เจ้าก็สิสมปูน สมหิน สมทราย เทใส่ตีนเสาเนาะ มื้อนี้เขาเจ้าก็สิ อันนี้แล้ว แล้วก็คือง่ายๆ พี่น้อง เขาเจ้าก็สิไป เขาเจ้ามีรายงานนะพี่น้อง มื้อใดเขาเจ้าว่าเขาเจ้าจังสินัดกันมาเฮ็ดเฮือนให้อีกทีเนาะ เพราะว่าสิให้มันแล้วปีนี้นะพี่น้อง สิเฮ็ด เขาเจ้ามีงานอีกงานหนึ่งเด้อยู่วัด คันเขาเจ้าบ่ได้เฮ็ดอยู่พุ้นก็สิมาเฮ็ดอยู่พี้พี่น้อง จะมีสองงาน ส่วนห้อง FC เพิ่นผู้หนึ่งเพิ่นเนาะ อย่าเฮ็ดห้องแคบๆ เด้อ บ่ให้นอนมันลำบาก เพิ่นว่า แม่นพี่น้อง อันนี้ห้องเด้ ใหญ่เติบเด้ นอนอยู่ได้อยู่สี่คนเนาะ อันนี้บอยก็สิ ห้อง 3 เมตรคูณ 3 เมตรเนาะ สิเอา บ่ให้ตั้งบ่อื่น เพราะเฮือนมันเป็นสองชั้นเนาะ สิมีอันห้องไผห้องมันนี่ก็คือใส่ตู้เสื้อผ้าแบบห้องไผห้องมันน่ะนะ ตู้เสื้อผ้าไว้ในห้องเลย แล้วก็มีเตียงนอนจังซี้นะ พอเนาะ สิมีแต่สองอย่าง เตียงนอนกับอันนี้ ส่วนห้องนี้ก็สิ ห้องทางหน้านี่สิใหญ่กว่าห้องทางหลัง เพราะว่าในแบบนะมันสิออกมาอีกหน่อยหนึ่งพี่น้อง มันสิเป็นแบบกลมเลย มันสิออกมาเป็นแบบนี้ วาดแบบวงมนหั้นนะ ให้มันเป็นโค้ง โค้งแบบคือกลมหั้นนะ แล้วก็มีกระจกใส่ในนี่เนาะ ตามแบบหั้นนะ ห้องนี้สิใหญ่กว่าห้องนั่นเนาะ ทางนี้ก็สิเป็นคันได คันไดขึ้นมา แล้วก็มาขึ้นเกยอยู่นี่ นี่ บ่อนขึ้นมาจึกอยู่นี่ ย่างนั่งเล่นได้อยู่เทิงกะ แล้วก็สิได้บรรยากาศแบบบ้านสวนเด้อพี่น้อง เฮาตื่นเช้ามาไขประตูหน้าต่าง ประตูอันเฮือนออกมาจึ๊บ แล้วก็สิได้ยืนแนมเบิ่งนั่นเบิ่งนี่เด้ เฮือนสองชั้นความสูง มันสูงนะพี่น้อง เลยออกมาสู่บรรยากาศแนมเบิ่งรอบข้างเนาะ ก็แล้วคือสิสบายขนาดพี่น้อง นี่แหละ บ่ว่าจังว่าอยากเฮ็ดเฮือนยกสูงเนาะ เพราะว่าสิได้บรรยากาศแบบแนมมุมสูงจังซี้นะ แนมเบิ่งนั่นแนมเบิ่งนี่อยู่เทิงเฮือนก็สบายเด้ เฮาบ่ได้อยู่ลุ่ม บอยมักบรรยากาศแบบนี้พี่น้อง แต่สไตล์แบบว่าคล้ายๆ คืออันเขาไปเที่ยวแล้วเขาอยู่ตึกนั่นตึกนี่แนมลงมานะพี่น้อง เฮือนสูงเนาะ เพราะว่าเฮือนเฮามันโล่งเด้ แถวนี้มันแปนเบิด แนมสอดเบิดพี่น้อง เขตนี้เนาะ หน้าทาง อันนี้คือหน้าทางเนาะ หน้าทางดินเฮา เบิ่งพี่น้อง บ่อนนั่งกินข้าวเด้ พอดีช่างก็ได้บ่อนนั่งพักต่อมื้อเฮ็ดเฮือนเลยเด้พี่น้อง นี่แหละ คันแม่นว่าบ่มีตูมนี่ก็บ่มีบ่อนพักห่มเด้นี่ พอดีตูมเฮาแล้ว แล้วก็ ได้บ่อนพักห่มเพิ่นนั่นเฮ็ดเฮือนเด้ เนี่ยพี่น้อง เขากำลังตีไม้เสละ พักกินข้าวเพิ่นนะ เขายังสิยกปงเยี่ยม ยกปงเยี่ยมขึ้นมันสูงบ่ ถอดออกเด้อสายน้ำ เจ้ามันดูดคืนอีก บ่อนพักกินข้าวซ่าง พอดีได้บ่อนนั่งพักเนาะ มีไฟสากแบตโทรศัพท์พร้อมเด้ บัดมื้อเขาเจ้ามาเฮ็ดเฮือนนี่ก็สบายพี่น้อง นี่แหละเนาะ จังว่าหาฟ้าวเฮ็ดตุ่มให้มันแล้วก่อนเฮือนนะ ยกให้มันขึ้นสูง ทางเทิงก็แหกขึ้นเนาะ เขาต้องเอากระจกยาวบ่ เออ แบบแซมไว้เลย เอาเจ้ามัก เมตร 50 เจ้ามักแบบว่าเอา 50 ยาว เออ คูณ 100 แนวมันคงมันนั่น เมตร 50 ความยาว ความกว้าง หัน ความสูงมันนี่เมตร 50 หน้ามันนี่ ความกว้าง 60 50 มันอย่างงาม บ่ ให้ใส่ปอกละบาท หน้ามันสิได้เนี่ย แผงละสองบาน แม่นๆ มันจังงาม คันบานเดียวมันขี้ร้าย เอามันห่างกันไว้ หารโลดแล้วหันนะ ห้องนะหารกันโลดแล้ว ใส่สองบาน เออ หารเป็นชาม คันหารมันสิบ่ห่าง ก้อนหนึ่ง เอาผู้ใหญ่นี่คือส่ง บ่ได้ว่าแดนกลางมันเฮาเฮ็ดเฮือนน่ะสิแต่เอาแดนกลางมันน่ะ หา 60 ไปเลย 50 50 บ่ บ่เลิน บ่ก้อนหนึ่ง ประตูกระจกอันหมอเอื้อนะ 40 เพิ่นยังว่า ครับ มันก็บาน เออ ความยาว ความสูงน่ะแม่น 50 เออ 40 เพิ่นยังว่า 60 60 นะ มาตรฐาน บานนี้ห้องหนึ่งมันใส่สองบานแม่นบ่ สองบาน แดนกลางมันนั่น แดนกลางมันน่ะ 50 เด้เนาะ ความห่างกันนะ ประตูอะ บานไม่ใช่ น่าจะเสลาไผใส่เสลาอีก เฮ็ดหยัง ฝาเฮ็ดหยังเนี่ย พอดีฝนตกมาดินอันนี้ข่อยก็แจบตื่มเข้าไปอีกพี่น้อง นี่ เห็นบ่ เดี๋ยวเราสิปล่อยน้ำใส่เนาะ เดี๋ยวสิแปลงเท่านี้ก่อน จังสิอันนั้นเนาะ บรรยากาศพี่น้อง พอน้องเมย์กับป้าเฒ่าเลินกินข้าวแล้ว แล้วก็เปลี่ยนกัน มากินข้าวพี่ เขาเทเสาแล้ว เออ เทปูนแล้วก็เอาดินกลบบ่เฒ่า ผมอยู่ อ๋อ ผมคนหนึ่งแล้วก็ดิน แล้วก็พูดแล้ว เทพื้นแล้วที่เขาใช้ยังไม่อีกแล้ว อ๋อ เอาเทส่ำหนึ่ง เพราะมันอยู่แล้วก็เอาดินอันนี้ ตัวที่ส่วนมันนี่กลบมัน อ๋อ แล้วก็เท มันจะเทพื้นเพียงไม้นี่ความสูงนะ บัดเทพื้นเพียงไม้พี่น้อง อ๋อ บัดเทพื้นนะครับ กับคานมันน่ะ พอดีกับคานอันนี้เนาะ ส่ำกันกับเพียงไม้นี่เลยเนาะ เออ บัดแล้วมันก็สิสูงประมาณนี้พี่น้อง นี่ เออ พอดี บัดเทพื้น เทพื้นแล้วก็บ่สูงปานใดพี่น้อง อยู่หันเร็วๆ มันกระสอบน่ะ เชือกก็บ่แก้ เตะขาดไปแล้ว เจ้าเทเสาพี่น้อง ด้หัวเสา แน่เบิ่งดูนี่ แน่เบิ่งนำดูนี่ แล้วนี่นะ คือมันจะขัดกันนะ แล้วจังหวะแน่เบิ่งเอาดึงมันมาดึงเบิ่งใหม่นะ ดูมันไปข้างในนี่ เออ มันจะเทแล้วก็ปาดปาดเนี่ย นี่แหละพี่น้องเนาะ มื้อนี้ก็ได้เสาแล้วเนาะ มื้อหน้าก็สิเฮ็ด เขาเจ้าก็สิเฮ็ดเฮือนเนาะ ก็สิเฮ็ดให้มันแล้วปีนี้แหละพี่น้องเนาะ ประมาณเดือนนี่แหละ คิดว่าน่าสิแล้ว บ่เกินเดือนพี่น้องเนาะ ก็สิได้อยู่แล้วแหละเนาะ บ่เกินเดือนเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ฝากเบิ่งคลิป ฝากเป็นกำลังใจ เบิ่งโฆษณาให้เด้อเนาะพี่น้อง โปรดติดตามตอนต่อไปเนาะ บัดนี้เนาะ ไปแล้วพี่น้อง สบายดี บ้านสวนข่อย หาก็ได้ 10 เปอร์เซ็นต์พี่น้อง